케이스 SR200 스키로더 타이어 꼼꼼하게 출장 교체해드리고 왔습니다. 기존에도 곰발바닥 타이어를 사용하셨고 시멘트 환경에서 오래 타는 곰발바닥 타이어로 이번에도 다시 교체해드렸습니다. 케이스 SR200 타이어 사이즈는 10-16.5 곰발바닥 타이어. 교체하기 까다롭다는 곰발바닥 타이어도 현장으로 직접 달려가 시간 절약해드릴 수 있도록 교체까지 해드립니다. 스키로더 타이어 10-16.5, 12-16.5, 14-17.5 사이즈별로, 브랜드별로, 패턴별로 곰발바닥 타이어, 궤도식 타이어, 갈매기 타이어, 벽돌 타이어, 레디알 타이어 모두 있습니다. 함께하는 JT 자체 장착팀이 직접 달려갑니다. JT그룹 주식회사 실장 유인정입니다. 언제든 연락주세요. 구독, 좋아요, 알림 설정 꾹 부탁드려요.